สวัสดีเจ้า พอดีแม่ต้อมได้ดอกผักปังมา งามขนาด ก็เลยจะแก๋งใส่จิ๊นส้มเหมาะๆ สักกำ ใผตี้ชอบกิ๋นเมนูนี้ แต่เยียะบ่จ้าง ลองดูคลิปนี้นะเจ้า ก่อนอื่นก็เตรียมพริกแก๋งก่อนเจ้า ใผตี้ถามหาเขียงไม้ตี้ป้องกั๋นเชื้อราแล้วก็เชื้อแบคทีเรียได้นะเจ้า นี่เลย อีโควิน เขียงอันนี้ใจ๊ได้ตึงสองด้านนะเจ้า ด้านนึ่งเป๋นไม้ แหมด้านนึ่งเป๋นพลาสติก แหมอันนึ่งตี้แม่ต้อมใจ๊เนี่ยจะเป๋นแบบสแตนเลส หลายคนบ่ชอบนะเจ้า เพราะว่ามันไหล ก็ลองสั่งเขียงไม้อันนี้มาใจ๊ดูนะเจ้า แม่ต้อมแปะพิกัดไว้หื้อเรียบร้อยแล้ว แก๋งผักปังเนี่ยจะใส่พริกสดนะเจ้า จะบ่ใจ๊พริกแห้ง พริกสดเนี่ยจะใจ๊เป๋นพริกแด้ พริกนก พริกกะเหรี่ยง พริกหนุ่ม พริกอะหยังก็ได้นะเจ้า ใส่เกลือสักป๋ายจ๊อน กะปิ เป๋นกะปิแก๋งนะเจ้า แม่ต้อมจะใส่ฮาปลากระดีบดลงไปตวย ใผจะใส่ก้าฮาก็ได้ หรือว่าใผจะใส่ก้ากะปิก็ได้เจ้า ใผชอบกิ๋นถั่วเน่า ใส่ถั่วเน่าได้เจ้า พริกแก๋งสำหรับแก๋งผักปังเนี่ย บ่ต้องตำละเอียดนะเจ้า ตำหยาบๆ ก็ปอแล้ว ตำพริกแก๋งเสร็จแล้ว ยกหม้อขึ้นตั้งไฟ แล้วก็ใส่น้ำลงไป บ่ต้องใส่น้ำนักเตื้อนะเจ้า เพราะว่าน้ำในผักปังจะออกมาแหม ระหว่างรอน้ำเดือดก็ล้างผักปังหื้อสะอาด ผักปังอันนี้ส่วนมากจะเป๋นดอกกับใบ จะว่าไปแม่ต้อมชอบกิ๋นดอกผักปังมากกว่ายอดผักปังนะเจ้า ต้องขอบคุณป้าพันธุ์เปื้อนของแม่ย่าตี้เด็ดผักปังงามๆ มาฝากนะเจ้า บ่ฮู้ว่าใผเป๋นคนตั้งเก๊ากึ๊ดนะเจ้าว่าแก๋งผักปังจะต้องแก๋งใส่จิ๊นส้ม กึ๊ดได้อย่างใดอะ คือมันลำ มันเข้ากั๋นดีขนาดเลย ผักปังเนี่ยจะไปแก๋งใส่อย่างอื่นเนี่ยมันบ่เปิง มันบ่เข้า มันต้องจิ๊นส้มเท่านั้น วันนี้แม่ต้อมซื้อมาสองแบบนะเจ้า แบบมัด 5 บาทกับมัด 10 บาท เดี๋ยวเฮามาลองแกะดูว่า 5 บาทได้มอกใด 10 บาทได้มอกใดนะเจ้า นี่ อันนี้ห่อ 5 บาท ช่วงนี้บ่ตันได้แป๋งกิ๋นคนเดียวนะเจ้า สำหรับจิ๊นส้มเนี่ย ถ้าแม่ต้อมแป๋งคนเดียว ส่วนมากแม่ต้อมจะแป๋งแหนมหม้อ เพราะว่ามันบ่ต้องเตรียมต๋อง บ่ต้องเตรียมตอก บ่ต้องมาห่อมามัด เดี๋ยวแม่ต้อมจะลองทำแบบใส่กล่องพลาสติกนะเจ้า ถ้ามันโอเคใจ๊ได้เนี่ย แม่ต้อมจะเปิดพรีออเดอร์ คิดว่าน่าจะทำส่งแค่ติ๊ดละเตื้อก็ปอละเจ้า นี่ อันนี้ห่อ 10 บาท ได้นักอยู่นะ เทียบหื้อดูห่อ 10 บาทกับห่อ 5 บาท ต๋อนนี้น้ำเดือดแล้วนะเจ้า ตักพริกแก๋งใส่ลงไปได้เลย บ่ดีลืมตักน้ำมาล้างครก แล้วก็เอาใส่ลงไปตวยเจ้า เพื่อความเข้มข้นของกิ๋นเมืองอะเนาะ ขาดบ่ได้ก็คือน้ำล้างครกเนี่ย รอหื้อเดือดแหมกำนึ่งก็เอาจิ๊นส้มใส่ลงไปได้เลยเจ้า ถ้ามีฟองขึ้นมาอย่างอี้ก็ตักออกขว้างก่อนนะเจ้า เกยละ ก่อนจะใส่ผักเนี่ย แม่ต้อมจะจิมดูก่อน ถ้าว่าความเค็มมันจ๋างไปเนี่ย เฮาก็ก้อยปรุงเพิ่ม อาจจะใส่เกลือหรือว่าน้ำป๋าก็ได้ แต่แม่ต้อมจิมดูแล้วของแม่ต้อมเนี่ย ความเค็มเนี่ยพอดีแล้ว แม่ต้อมก็เลยจะใส่ผักปังลงไปเลยเจ้า ใส่ผักลงไปแล้วก็ก๋น แล้วก็กดหื้อผักมันจ๋มน้ำ ระหว่างรอผักสุกก็มาซอยมะเขือส้มเตรียมไว้ พอผักใก้จะสุกแล้วเนี่ย ลองจิมดูรสชาติแหมกำนึ่ง เพราะน้ำตี้ออกจากผักปังมาเนี่ย มันอาจจะทำหื้อแก๋งมันจ๋างไปแหม ลองจิมดูก่อน แล้วก็ปรุงเพิ่มในต๋อนนี้ได้เลย จิมดูแล้วฮู้สึกว่ามันจ๋างไปหน่อย แม่ต้อมก็เพิ่มน้ำป๋าไปแหมหน้อยนึ่ง หลังจากตี้ปรุงจ๋นได้รสชาติตี้ถูกปากแล้ว เฮาก็ใส่มะเขือส้มลงไปได้เลยเจ้า ก๋นไปก๋นมาสักกำนึ่ง มอกหื้อมะเขือส้มสุกเนี่ย เฮาก็ปิดแก๊สได้เลยเจ้า จิ๊นส้มหรือว่าแหนมตี้แม่ต้อมเอามาใส่เนี่ย มันมีความส้มหรือว่าความเปรี้ยวดีแล้วนะเจ้า แม่ต้อมจะบ่ใส่น้ำมะนาวละ แต่ของใผถ้าฮู้สึกว่ามันบ่ค่อยเปรี้ยว มันบ่ค่อยส้มเนี่ย ก็หื้อบีบน้ำมะนาว หรือว่าบีบน้ำบ่าขูดใส่ลงไป มันจะหอมแล้วมันก็จะส้มลำดีนะเจ้า แก๋งผักปังเนี่ยจะต้องออกเผ็ด ส้ม เก็ม แก๋งผักแก๋งไม้เนี่ย ปดหม้อแก๋งแล้วต้องกิ๋นเลย กิ๋นอุ่นๆ ฮ้อนๆ กิ๋นกับข้าวนึ่งฮ้อนๆ ลำแต๊ๆ เจ้า ใผมักเมนูนี้คอมเมนต์มานะเจ้า แล้วปะกั๋นใหม่คลิปหน้า สวัสดีเจ้า